연못가에서 발견한 오래된 단추. 연못가를 걷다가 멈춰 섰습니다. 발치에서 뭔가 반짝였습니다. 작은 단추 하나였습니다. 손에 들어 올리는 순간 아버지가 떠올랐습니다. 안녕하세요. 은빛나무입니다. 우리는 때때로 작은 물건 하나에서 잊고 있던 누군가를 다시 만납니다. 말하지 못한 것들이 그 작은 것에 고스란히 담겨 있을 때가 있습니다. 오늘은 그런 이야기 하나를 준비했습니다. 1장. 반짝이던 것. 봄이었습니다. 은빛마을 연못에 갔습니다. 산책을 하려고 갔습니다. 날씨가 좋았습니다. 집에서 15분 거리였습니다. 자주 가는 곳이었습니다. 조용했습니다. 그 조용함이 좋았습니다. 그날은 오후였습니다. 단골 카페를 지나 연못에 도착했습니다. 천천히 걷기 시작했습니다. 새들이 울었습니다. 바람이 불었습니다. 연못 물이 출렁였습니다. 햇빛이 반사되어 반짝였습니다. 평화로웠습니다. 한 바퀴를 돌았습니다. 조금 쉬고 싶었습니다. 그때 발치에서 뭔가 반짝였습니다. 멈춰 섰습니다. 고개를 숙였습니다. 흙 사이에 뭔가 박혀 있었습니다. 무릎을 굽혔습니다. 손가락으로 흙을 헤쳤습니다. 집어들었습니다. 단추였습니다. 오래된 금속 단추였습니다. 흙을 털어냈습니다. 손바닥에 올렸습니다. 묵직했습니다. 청동색이었습니다. 표면이 거칠었습니다. 녹이 조금 슬어 있었습니다. 가운데 4개의 구멍이 있었습니다. 뒷면에 희미한 문양이 새겨져 있었습니다. 손에 쥐고 있었습니다. 따뜻해졌습니다. 마음이 울렁였습니다. 뭔가 익숙했습니다. 본 적이 있는 것 같았습니다. 기억을 더듬었습니다. 그리고 떠올랐습니다. 아버지였습니다. 아버지 코트에 달려있던 단추였습니다. 정확히 똑같지는 않았습니다. 하지만 너무 닮아 있었습니다. 가슴이 쿵했습니다. 아버지가 떠올랐습니다. 돌아가신 지 10년이 지났습니다. 하지만 여전히 그리웠습니다. 2장. 너무 닮은 모양. 벤치에 앉았습니다. 단추를 손바닥 위에 올렸습니다. 한참 바라봤습니다. 아버지가 떠올랐습니다. 회색 코트를 입은 아버지였습니다. 두꺼운 겨울 코트였습니다. 아버지는 그 코트를 10여 년 넘게 입었습니다. 낡았지만 버리지 않았습니다. 아직 멀쩡한데 뭐. 이게 편해. 그렇게 말했습니다. 그 코트에 이런 단추가 달려 있었습니다. 금속 단추였습니다. 청동색이었습니다. 아버지는 코트를 단정하게 입었습니다. 단추를 끝까지 잠갔습니다. 다녀올게. 출근하러 나가는 뒷모습이었습니다. 저는 어렸습니다. 초등학생이었습니다. 창문으로 배웅했습니다. 아버지도 손을 흔들었습니다. 그러고는 골목 모퉁이를 돌아 사라졌습니다. 겨울이면 매일 그랬습니다. 아버지는 출근했습니다. 저녁이 되면 돌아왔습니다. 같은 코트를 입고 돌아왔습니다. 피곤한 얼굴이었습니다. 하지만 웃었습니다. 다녀왔어. 어머니가 저녁을 차렸습니다. 가족이 모여 앉았습니다. 밥을 먹었습니다. 아버지는 말이 없었습니다. 하지만 따뜻했습니다. 그 침묵이 좋았습니다. 주말이면 아버지와 이 연못에 왔습니다. 아버지는 제 손을 잡았습니다. 큰 손이었습니다.
따뜻한 손이었습니다. 그 손의 온기가 기억났습니다. 겨울이었습니다. 눈이 왔습니다. 조심해. 미끄러워. 아버지가 천천히 걸었습니다. 제 속도에 맞춰줬습니다. 넘어지지 않게 잡아줬습니다. 연못물이 얼어 있었습니다. 가까이 가보고 싶었습니다. 안 돼. 위험해. 아버지가 제 손을 꽉 잡았습니다. 어깨에 태워줬습니다. 높았습니다. 세상이 넓어 보였습니다. 재밌어? 아버지가 물었습니다. 응. 아버지가 웃었습니다. 집으로 돌아왔습니다. 아버지는 코트를 벗었습니다. 옷걸이에 걸었습니다. 단추가 반짝였습니다. 금속 단추였습니다. 그때는 몰랐습니다. 그 순간들이 이렇게 소중할 줄은요. 세월이 흘렀습니다. 저는 자랐습니다. 결혼했습니다. 아이를 낳았습니다. 아버지는 늙었습니다. 머리가 하였습니다. 걸음이 느려졌습니다. 하지만 여전히 그 코트를 입었습니다. 이제 새 옷 좀 사. 어머니가 말했습니다. 이게 좋아. 정이 들었어. 아버지가 고집했습니다. 그 말이 무슨 뜻인지 이제는 알 것 같습니다. 정이 든다는 것이요. 세월이 쌓인다는 것이요. 아버지는 말이 적었습니다. 표현도 서툴렀습니다. 하지만 사랑하는 방법은 알았습니다. 묵묵히 곁을 지키는 것이었습니다. 손을 잡아주는 것이었습니다. 함께 걷는 것이었습니다. 저도 그렇게 배웠습니다. 말로 하지 않아도 전해지는 것들이 있다는 것을요. 하지만 그래도 말했어야 했습니다. 한 번이라도 더 말했어야 했습니다. 3장 마지막 겨울 10년 전 겨울이 떠올랐습니다. 아버지가 병원에 입원했습니다. 폐렴이었습니다. 유난히 추운 겨울이었습니다. 눈이 많이 왔습니다. 길이 얼었습니다. 저는 매일 병원에 갔습니다. 퇴근하고 갔습니다. 아버지는 침대에 누워 계셨습니다. 기운이 없었습니다. 기침을 했습니다. 괜찮아요? 응, 괜찮아. 하지만 괜찮아 보이지 않았습니다. 어머니도 밤새 병실에서 지켰습니다. 눈이 충혈되어 있었습니다. 피곤해 보였습니다. 엄마, 좀 쉬어요. 제가 말했습니다. 아니야. 괜찮아. 일주일이 지나자 아버지는 조금 나아졌습니다. 밥도 먹었습니다. 앉아 있을 수 있었습니다. 어느 저녁이었습니다. 나 잠깐 나가고 싶어. 왜요? 바람 쐬고 싶어. 어머니가 말렸습니다. 안 돼요. 추워요. 하지만 아버지는 고집했습니다. 잠깐만요. 결국 허락했습니다. 회색 코트를 꺼냈습니다. 그 코트였습니다. 아버지는 코트를 입고 단추를 잠갔습니다. 천천히 일어났습니다. 병원 정원으로 나갔습니다. 밖은 추웠습니다. 눈이 내리고 있었습니다. 작은 눈송이였습니다. 벤치에 나란히 앉았습니다. 말없이 앉아 있었습니다. 좋다. 바람 좋아. 아버지가 희미하게 웃었습니다. 하늘을 봤습니다. 눈을 맞았습니다. 가슴이 먹먹했습니다. 울고 싶었습니다. 하지만 참았습니다. 저는 아무 말도 하지 못했습니다. 미안해. 아버지가 말했습니다. 왜요? 걱정 끼쳐서. 괜찮아요. 빨리 나으세요. 아버지는 고개를 끄덕였습니다. 말이 없었습니다. 그 모습이 쓸쓸했습니다.
외로워 보였습니다. 말을 하고 싶었습니다. 무슨 말이라도 하고 싶었습니다. 고맙다는 말을요. 사랑한다는 말을요. 하지만 입이 떨어지지 않았습니다. 못했습니다. 들어가요. 추워요. 제가 말했습니다. 응. 들어가자. 아버지가 일어났습니다. 저는 부축했습니다. 병실로 돌아왔습니다. 아버지는 침대에 누웠습니다. 코트를 벗었습니다. 옷걸이에 걸대봤습니다. 단추 하나가 없었습니다. 맨 아래 단추였습니다. 실이 끊어져 있었습니다. 단추가 떨어졌어요. 그래, 괜찮아. 나중에 달지 뭐. 하지만 나중은 오지 않았습니다. 일주일 뒤 아버지는 갑자기 악화되었습니다. 중환자실로 갔습니다. 사흘을 버티고 세상을 떠났습니다. 조용히 눈을 감았습니다. 장례를 치렀습니다. 사람들이 왔습니다. 저는 울었습니다. 많이 울었습니다. 단추는 찾지 못했습니다. 어디로 갔는지 알 수 없었습니다. 병원 어딘가에 떨어졌을 것입니다. 정원 벤치 근처였을까요? 복도였을까요? 모르겠습니다. 그리고 10년이 지났습니다. 오늘 이 연못가에서 단추를 발견했습니다. 같은 단추일까요? 아닐 것입니다. 병원은 여기서 멀었습니다. 불가능합니다. 하지만 상관없었습니다. 닮은 것만으로도 충분했습니다. 아버지를 떠올릴 수 있으니까요. 그 시간들을 기억할 수 있으니까요. 4장. 남아있는 말. 단추를 쥐고 한참을 앉아 있었습니다. 사람들이 지나갔습니다. 개를 산책시키는 사람도 있었습니다. 조깅하는 사람도 있었습니다. 하지만 저는 움직이지 않았습니다. 그냥 앉아 있었습니다. 아버지한테 하지 못한 말들을 생각했습니다. 말하고 싶었던 말들이었습니다. 고맙다는 말이었습니다. 어릴 때부터 저를 키워주신 것에요. 학교를 보내주신 것에요. 결혼을 시켜주신 것에요. 말없이 일하신 것에요. 힘든 내색을 하지 않으신 것에요. 묵묵히 가족을 지켜주신 것에요. 사랑한다는 말이었습니다. 표현하지 않으셨지만 느낄 수 있었어요. 아버지의 사랑을요. 조용하지만 따뜻한 사랑을요. 손을 잡아주신 것도요. 어깨에 태워주신 것도요. 넘어지지 않게 지켜주신 것도요. 다 사랑이었어요. 미안하다는 말이었습니다. 자주 찾아뵙지 못한 것에요. 바쁘다는 핑계로 소홀했던 것에요. 마지막에 더 많은 시간을 함께하지 못한 것에요. 괜찮다고만 했어요. 아버지가 물으시면 늘 괜찮다고 했어요. 힘들다고 말하지 않았어요. 걱정 끼치고 싶지 않아서요. 하지만 사실은 힘들 때가 많았어요. 일도 힘들었어요. 육아도 힘들었어요. 아버지한테 말했으면 위로가 되었을까요? 모르겠어요. 하지만 말하고 싶었어요. 존경한다는 말이었습니다. 아버지를 존경했어요. 평생 성실하게 사신 것을요. 가족을 위해 희생하신 것을요. 불평 없이 사신 것을요. 자신보다 가족을 먼저 생각하신 것을요. 그런 아버지가 자랑스러웠어요. 본받고 싶었어요. 그 모든 말을 하지 못했어요. 입 밖으로 꺼내지 못했어요. 시간이 있을 거라고 생각했어요. 나중에 말하면 된다고 생각했어요. 기회가 올 거라고 믿었어요. 하지만 기회는 오지 않았어요. 시간은 없었어요. 그 말들은 제 마음속에 남아있어요. 무겁게 남아있어요. 짐처럼 남아있어요.
단추를 보니 알겠어요. 이 단추가 그 말들을 대신하고 있어요. 작은 단추 하나에 모든 말이 담겨 있어요. 고맙다는 말도요. 사랑한다는 말도요. 미안하다는 말도요. 존경한다는 말도요. 다 여기 있어요. 5장. 놓아둔 자리. 해가 기울었습니다. 저녁이 다가왔습니다. 노을이 졌습니다. 하늘이 붉었습니다. 구름이 물들었습니다. 연못물도 붉게 물들었습니다. 아름다웠습니다. 일어났습니다. 단추를 손수건에 쌌습니다. 가방에 넣었습니다. 조심스럽게 넣었습니다. 집으로 돌아갔습니다. 익숙한 길이었습니다. 골목을 지났습니다. 집에 도착했습니다. 문을 열었습니다. 조용했습니다. 혼자였습니다. 가방을 내려놓았습니다. 손수건을 꺼냈습니다. 단추를 꺼냈습니다. 세면대로 갔습니다. 물을 틀었습니다. 단추를 씻었습니다. 흙을 닦아냈습니다. 수건으로 닦았습니다. 깨끗해졌습니다. 조금 더 빛이 났습니다. 청동색이 선명했습니다. 거실로 갔습니다. 선반 앞에 섰습니다. 아버지 사진이 있었습니다. 액자에 넣은 사진이었습니다. 젊은 시절 사진이었습니다. 웃고 있었습니다. 건강해 보였습니다. 단추를 사진 옆에 두었습니다. 조심스럽게 올려놓았습니다. 작은 단추였습니다. 하지만 의미가 컸습니다. 아빠, 중얼거렸습니다. 단추 찾았어요. 아빠 단추 같은 거 찾았어요. 들리지 않더라도 말했습니다. 대답이 없더라도 말했습니다. 고마워요. 사랑해요. 미안해요. 존경해요. 하지 못한 말들을 했습니다. 이제라도 했습니다. 늦었지만 했습니다. 눈물이 났습니다. 참을 수 없었습니다. 한참을 울었습니다. 슬펐습니다. 그리웠습니다. 보고 싶었습니다. 하지만 괜찮았습니다. 이렇게라도 기억할 수 있으니까요. 단추 하나로라도 떠올릴 수 있으니까요. 마음이 조금 가벼워졌습니다. 말을 하고 나니 가벼워졌습니다. 아버지가 알까요? 제 마음을요. 아마 알 것입니다. 아버지니까요. 다음 날 정원에 나갔습니다. 화단을 손봤습니다. 해바라기 씨앗을 심었습니다. 아버지가 좋아하던 꽃이었습니다. 여름이면 필 것입니다. 그때 다시 올 것입니다. 단추를 보며 올 것입니다. 연못에도 다시 갔습니다. 일주일에 2~3번 갔습니다. 단추를 발견한 자리를 지나갔습니다. 멈춰 섰습니다. 잠시 서 있었습니다. 감사했습니다. 이 작은 단추를 만나게 해주어서요. 아버지를 다시 떠올리게 해주어서요. 바람이 불었습니다. 부드러운 바람이었습니다. 따뜻했습니다. 아버지의 손길 같았습니다. 괜찮다고 말하는 것 같았습니다. 다 알고 있다고 말하는 것 같았습니다. 웃음이 났습니다. 고개를 들었습니다. 하늘을 봤습니다. 맑았습니다. 잘 지내고 있어요. 아빠도 잘 지내세요. 중얼거렸습니다. 말은 늦었지만요. 마음은 지금이라도 전하고 싶어서요. 집으로 돌아와 선반 앞에 섰습니다. 사진과 단추가 함께 있었습니다. 아버지의 얼굴과 아버지의 흔적이 함께 있었습니다. 그것만으로 충분했습니다. 곁에 두는 것만으로요. 매일 보는 것만으로요. 잊지 않는 것만으로요. 사랑을 기억하는 것만으로요.
물가에 남겨진 작은 단추 하나는 시간을 건너 다시 손 안에 돌아왔습니다. 말하지 못했던 말들은 사라지지 않습니다. 다만 우리가 다시 마주할 순간을 조용히 기다리고 있을 뿐입니다. 다음 이야기에서는 재래시장을 걷다 우연히 들려온 한 사람의 이름이 잊고 지냈던 시간을 다시 불러옵니다. 오늘도 들어주셔서 고맙습니다. 은빛나무였습니다.